వడగళ్ల వర్షం, చేపల వర్షం వంటివి అనేకం విన్నాం, చూస్తున్నాం. అయితే మన దాయాది దేశంలో నోట్ల కట్టల వర్షం కురిసింది. అవును, పేద దేశం పాకిస్తాన్లో విచిత్రంగా డబ్బుల వర్షం కురవడం అందరికీ షాక్ ఇచ్చింది. పాకిస్తాన్లోని పంజాబ్ ప్రావిన్స్లో నరోవాల్లో ఇటీవల ఓ వివాహం జరిగింది. ఈ పెళ్లికి చాలా మంది బంధువులు కూడా హాజరయ్యారు. అయితే వధూవరులు ఇద్దరూ ఇంటి కింద నిల్చుని ఉన్నారు. నవ్రా దేవా కుటుంబ సభ్యులు డాబా ఎక్కారు. అంతలో డాబా మీద నుంచి లక్షల నోట్లను గాల్లోకి విసిరారు. దీంతో ఈ నవ దంపతులపై నుంచి నోట్ల కట్టల వర్షం కురిసింది. అంటే పెళ్లికూతురు పెళ్లికొడుకుపై పెద్దలు అక్షింతలు జల్లినట్లుగా కరెన్సీని చల్లారు. అవి గాలిలో ఎగురుతూ కింద పడ్డాయి. అవి అలా కింద పడుతుంటే పైసా అంటూ ప్రజలు వాటిని పట్టుకున్నారు. అక్కడ ఈ ఘటనను వీడియో తీసి సోషల్ మీడియాలో షేర్ చేశారు. దీంతో ఈ ఘటన పాకిస్తాన్లో నోట్ల వర్షం అంటూ వైరల్ అయ్యింది. నెట్టింట్లో వీడియో హల్చల్ చేస్తుంది. ఇంతకీ ఆ నోట్ల వర్షం ఎంత అంటే దాదాపు 2 లక్షల రూపాయలు అని తెలిసింది. అసలే ఆర్థికంగా అనేక ఇబ్బందులు ఎదుర్కొంటున్న పాకిస్తాన్లో ఈ రేంజ్లో పెళ్లిళ్ళు స్టేజ్లో ప్రజలు ఉన్నారా అనే చర్చ ప్రారంభమైంది. అయితే పెళ్లి కొడుకు సోదరుడు అమెరికాలో ఉంటున్నాడు. పెళ్లి కోసమే పాకిస్తాన్ వచ్చినట్లు తెలిసింది. తమ ఇంట్లో పెళ్లికి అందరూ సంతోషంగా ఉండాలని కోరుకున్నాడు. అందుకనే ఆ డబ్బుని ఇలా వర్షంలా వేశాడట. ఆ డబ్బుని తీసుకున్న పేదవారు ఎంతో సంతోషపడ్డారు. ఇలాంటి పెళ్లిని సందర్భాన్ని ఇప్పటి వరకు చూడలేదని వారంటున్నారు.